오지개로 뭐 해볼까? 빨간색에도 싸줘! 빨간색! 그렇지! 빨간색에도 싸줘! 그 다음 주황색에도 싸줘! 주황색! 주황색에도 싸줘! 노란색에도 싸줘! 조금 멀리서 싸줘! 노란색에도 싸줘! 우와! 잘한다! 초록색! 그 다음 초록색 차례! 예! 잘한다! 그 다음! 파란색 차례! 우와! 우와! 그 다음 뭐? 보라색 차례! 이야! 보라색 차례! 보라색 더 많이 싸줘! 빨간색에 너무 쌀이 없다! 그 다음 빨간색 다시! 빨간색에 물이 너무 없다! 물을 싸줘! 우와! 우리 지유 한 손으로 잡고도 쓸 수 있어! 조금 멀리서 싸줘! 그렇지! 주황색! 주황색! 우와! 지유 여기! 여기 색깔 물이 내려가고 있어! 우와! 색깔 물이 저쪽으로 내려가고 있네! 아니야! 아니야! 이렇게 하면 인상이 뭔가 묻었잖아! 추황색에 물 더 싸줘! 지유야! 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 맘대로 해도 돼! 이제! 이제! 붓 가져다 줄까? 물총으로 그렇게 할 거야! 다 섞이고 있어! 지유야! 다 섞이고 있네! 예뻐? 예뻐? 이건! 또! 다 섞이고 있네! 지유야! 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 종이에 물감이 묻으려나? 꽁꽁꽁 해봐 종이에 물감이 묻을까? 종이에 물감 묻는지 보자 종이에 물감이 예쁘게 물들고 있어? 소원의 정면을 벗어버린 공격 손아버거의 지우 맛 우와, 종이가 어떻게 됐어, 지유야? 종이가 어떻게 됐어? 여기가 어떻게 됐어? 우와, 이건 어떻게 됐어? 종이에 물감이 묻고 쌀도 납작해졌네. 거기에 아직도 플레이폼이 붙어있네. 짜잔! 이거 봐, 지유가 만든 거야. 오마이갓. 자동차 난리 났네. 무지개 없어졌다. 떨어뜨리면 안 돼, 바닥에? 이야, 여기 하얀색이 있어, 아직도. 손으로 만져도 돼, 지유야. 손 씻으면 돼.